హాయ్ హలో నమస్తే ఫ్రెండ్స్ అందరికీ శివరాత్రి శుభాకాంక్షలండి. మీరందరూ ఎలా చేసుకున్నారు ఇంట్లో? కామెంట్ పెట్టండి. మా శివయ్య ఎలా ఉన్నాడు చూడండి. ఇంట్లో ఉన్న పూలతో నేను ఎంచక్కా ఇలా డెకరేషన్ చేసుకున్నానండి. గులాబీ పూలతో చక్కగా నూరు వరహాలు, మందార పూలతో ఇలా డెకరేషన్ చేసుకున్నాను. సహస్రనామాలు చదువుకున్నాను. గడప దగ్గర అలా ముగ్గులు వేసుకొని, తులసమ్మ దగ్గర కూడా పూజ చేసుకొని గుడికి వెళ్ళిపోయాను అన్నమాట. రుద్రాభిషేకం జరుగుతుంది. సో అక్కడికి వెళ్ళిపోయామండి. మొత్తం 11 సార్లు చేస్తారు రుద్రాభిషేకం. సో ఇలా చూడండి. ఫస్ట్ వెళ్ళంగానే ఒక 5 మినిట్స్లో స్టార్ట్ చేశారు. ఓం నమః శివాయ, హర హర మహాదేవ, శంభో శంకర అని చాంట్ చేసుకోండి. స్వామిని అలా చూసినా చాలండి. మనకి ఈరోజు ఎంతో మంచి పర్వదినం కదా, మహాశివరాత్రి. ఆ స్వామికి ఎంతో ఇష్టం కదా. కార్తీక మాసంలో చేసుకోలేని వాళ్ళు చక్కగా మహాశివరాత్రి నాడు చేసుకున్న ఎంతో పుణ్యం అండి. ఇలా మనం అన్ని రకాల ఫ్రూట్ జ్యూసెస్ అన్నీ తీసుకొని వెళ్ళాలి. చక్కగా ఆయనకి ఏమి ఇష్టం, విభూది ఇష్టము, పాలు, అసలు ఏమీ లేవు నా దగ్గర అని అనుకుంటే మంచిగా మన ఇంటి నుండే కొన్ని నీళ్ళు తీసుకెళ్ళండి. అలా కూడా మనం ఇవ్వచ్చు. ఎంతో మంచిది జరుగుతూ ఉంటుంది. సో మీరందరూ కూడా ఓం నమః శివాయ అని చాంట్ చేస్తూ ఉండండి. నేనైతే ఉపవాసం ఉన్నానండి ఈరోజు. నేను జాగరణ కూడా ఉందామని అనుకుంటున్నాను. ప్రతి సంవత్సరం నేను జాగరణ ఉంటాను. సో ఈరోజు కూడా నేను ఉంటున్నానండి. ఆ స్వామి సాయంత్రము కళ్యాణం జరుగుతుంది. 8 అట్లా స్టార్ట్ చేస్తారు. లింగోద్భవం నైట్ 11:30కి అలా కూడా చేస్తారు. సో ఈ సంవత్సరం చేస్తారో లేదో తెలియదు, కానీ మీకు అందరికీ నేను ఇప్పుడే పెట్టదలుచుకున్నాను. సో అందరూ చూసి తిలకించండి. ఓం నమః శివాయని చాంట్ చేస్తూ ఉండండి. మనకి ఉన్నంతలోనే మనం స్వామికి తీసుకెళ్ళినా చాలండి. చూడండి ఎంతో బాగున్నారు కదా. సో ఇలా చక్కగా ఇట్లా పెట్టి తర్వాత తాంబూలం పెట్టి హారతిస్తారు. అట్లా 11 సార్లు ఆ స్వామికి ఇట్లా నివేదన చేస్తూ ఉంటారనమాట. అందరూ తిలకించండి. మనం ఒక పాట పాడుకుందామా శివయ్య కోసం? అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. జనకుడు నీ దయ, జననీయు నీ దయ, జనకుడు నీ దయ, జననీయు నీ దయ, శత్రువు నీ దయ, మిత్రువు నీ దయ, శత్రువు నీ దయ, మిత్రువు నీ దయరా భగవాన్, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. గాలియు నీ దయ, నేలయు నీ దయ, గాలియు నీ దయ, నేలయు నీ దయ, భావము నీ దయ, భక్తియు నీ దయ, భావము నీ దయ, భక్తియు నీ దయరా భగవాన్, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్,
అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. చింతలు నీ దయ, చిత్తము నీ దయ, చింతలు నీ దయ, చిత్తము నీ దయ, వింతలు నీ దయ, విత్తము నీ దయ, వింతలు నీ దయ, విత్తము నీ దయరా భగవాన్, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. ప్రేమయు నీ దయ, కరుణయు నీ దయ, ప్రేమయు నీ దయ, కరుణయు నీ దయ, ప్రార్థన నీ దయ, ఫలితము నీ దయ, ప్రార్థన నీ దయ, ఫలితము నీ దయరా భగవాన్, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. ఆర్తియు నీ దయ, తపనయు నీ దయ, ఆర్తియు నీ దయ, తపనయు నీ దయ, నిరీక్షణ నీ దయ, అనుగ్రహం నీ దయ, నిరీక్షణ నీ దయ, అనుగ్రహం నీ దయరా భగవాన్, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. ఈ జగమంతా నీ దయ, నా బ్రతుకంతా నీ దయ, ఈ జగమంతా నీ దయ, నా బ్రతుకంతా నీ దయ, జనన మరణ సంసారము నీ దయ, జనన మరణ సంసారము నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా, అంతా నీ దయరా భగవాన్, అంతా నీ దయరా. ఎలా ఉందండి పాట? బాగుందా? నాకు కామెంట్ చేయండి. అలాగే శివుడి మీద మనం ఇలా పాట పాడాం కదా, మరి అమ్మ మీద కూడా పాట పాడాలి కదా. శివయ్య శివరాత్రి రోజు కూడా అనుకుంటాడంట, నన్ను ఒక్కల్నే కాదు అమ్మవారిని కూడా ఎవరైతే లలితా సహస్రనామం చక్కగా సౌందర్య లహరి ఎవరైతే పఠిస్తారో వాళ్ళకి కూడా నేను అనుగ్రహం ప్రసాదిస్తాను అని ఆ శివయ్య చెప్పాడంట. మరి శివయ్యతో పాటు అమ్మని కూడా మనం చక్కగా పాట పాడుకుందామా అమ్మకి? సరేనా? శ్రీ భగవతి రావా రావా భగవాన్తో నీ దర్శనమియవా, శ్రీ భగవతి రావా రావా భగవాన్తో నీ దర్శనమియవా, అమ్మా రావమ్మా నీ కరుణను చూపవమ్మా,
అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. చల్లని చూపుల తల్లివమ్మా నీవు, వెన్నెల ప్రేమల అమ్మవమ్మా. చల్లని చూపుల తల్లివమ్మా నీవు, వెన్నెల ప్రేమల అమ్మవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. లాలనగాన తలనిమిరి అమ్మ, ప్రేమతో నన్ను మురిపించవా. లాలనగాన తలనిమిరి అమ్మ, ప్రేమతో నన్ను మురిపించవా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. కలలో మెరిసే దేవతగా అమ్మ, కన్నుల ఎదుటి అద్భుతమా. కలలో మెరిసే దేవతగా అమ్మ, కన్నుల ఎదుటి అద్భుతమా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. ప్రేమను చూపి ప్రేమమయీ అమ్మ, దీనుల పాలిట దయామయీ. ప్రేమను చూపి ప్రేమమయీ అమ్మ, దీనుల పాలిట దయామయీ. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. శ్రీ భగవతి రావా రావా, భగవాన్తో నీ దర్శనమియవా. పుష్పాలతోటి పుష్పాంజలి అమ్మ, గీతాలు పాడే గీతాంజలి. పుష్పాలతోటి పుష్పాంజలి అమ్మ, గీతాలు పాడే గీతాంజలి. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. అమ్మా రావమ్మా, అమ్మ నీ కరుణను చూపవమ్మా. శ్రీ భగవతి రావా రావా,
భగవాన్తోని దర్శనమియవా శ్రీ భగవతి రావా రావా భగవాన్తోని దర్శనమియవా అమ్మా రావమ్మా అమ్మ నీ కరుణను చూపవమ్మా అమ్మా రావమ్మా అమ్మ నీ కరుణను చూపవమ్మా అమ్మ నీ కరుణను చూపవమ్మా అమ్మ నీ కరుణను చూపవమ్మా. నమ పార్వతీపతయే హర హర మహాదేవ శంభో శంకర. స్వామికి ఎంతో ఇష్టమైన బ్రహ్మమురారి సురార్చితలింగం, ఇది కూడా మనం పాడుకుందామా? సరేనా? బ్రహ్మమురారి సురార్చితలింగం నిర్మల భాషిత శోభితలింగం జన్మజ దుఃఖ వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. బ్రహ్మమురారి సురార్చితలింగం నిర్మల భాసిత శోభితలింగం జన్మజ దుఃఖ వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. దేవముని ప్రవరాచితలింగం కామదహన కరుణాకరలింగం రావణదర్ప వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. సర్వసుగంధసులేపితలింగం బుద్ధివివర్ధనకారణలింగం సిద్ధసురాసురవందితలింగం తత్ప్రణమామి సదాశివలింగం. కనకమహాఫణిభూషితలింగం ఫణిపతివేష్టిత శోభితలింగం దక్షసుయజ్ఞ వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. కుంకుమచందనలేపితలింగం పంకజహారసు శోభితలింగం సంచిత పాప వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. దేవగణాచితసేవితలింగం భావైర్భక్తిభిరేవ చ లింగం దినకరకోటి ప్రభాకరలింగం తత్ప్రణమామి సదాశివలింగం. అష్టదలోపరివేష్టితలింగం సర్వసముద్భవకారణలింగం అష్టదరిద్రవినాశకలింగం తత్ప్రణమామి సదాశివలింగం. సురగురు సురవర పూజితలింగం సురవన పుష్ప సదాచితలింగం పరమపదం పరమాత్మకలింగం తత్ప్రణమామి సదాశివలింగం. లింగాష్టకం మిదం పుణ్యం యః పఠేత్ శివ సన్నిధౌ శివలోకమవాప్నోతి శివేన సహ మోదతే.
నమ పార్వతీపతయే హర హర మహాదేవ శంభో శంకర. ఎలా ఉంది ఫ్రెండ్స్? పాటలు బాగున్నాయా? మనం శివయ్యని అలా నామస్మరణ చేస్తూ ఉండండి, ఓకేనా? ఎలా ఉంది? నాకు దొరికినంతలో నేను ఇలా చక్కగా వీడియో తీసి మీ అందరూ చూడాలి, చూడలేని వాళ్ళు కూడా ఎంచక్కా స్వామిని మనం ఇంటి దగ్గర నుంచే చూసుకోవచ్చు కదా అని నేను ఆ ఉద్దేశంతో ఇలా వీడియో తీసి మీకు అందరికీ షేర్ చేస్తున్నాను. సో అందరూ ఎలా ఉందో చెప్పండి, కామెంట్ చేయండి, సరేనండి? థ్యాంక్ యూ.